새로운 한주가 시작됐습니다. 이번 주는 비 소식 없이 봄기온이 가득한 한주가 되겠는데요. 오늘 하늘도 맑고 온화한 서풍이 유입되면서 따뜻하겠습니다. 기온은 갈수록 더 올라서요. 주 중반에는 한낮기온이 22도까지 올라 5월 상순에 해당하는 날씨를 보이겠습니다. 낮에는 따뜻하지만 낮과 밤의 기온차가 10도 가까이 크게 벌어지겠습니다. 일교차에 주의하시기 바랍니다. 오늘 대기 확산도 원활해서 미세먼지 농도 보통 수준으로 공기질도 청정하겠고요. 하늘도 캐청하겠습니다. 당분간 고기압의 영향으로 맑은 날씨가 이어지겠지만 대기는 차차 건조해지겠습니다. 오름 오르거나 산행하신다면 각별히 산불 조심하시고요. 불씨 관리 잘 해주시기 바랍니다. 아침 현지의 기온 어제와 비슷하게 시작하고 있습니다. 북부와 서부, 남부지역 10도, 동부지역은 11도로 시작하고 있고요. 한낮기온은 북부지역이 18도까지 오르겠고 남부지역과 동부지역은 20도가 예상됩니다. 오늘 도서지역도 맑은 날씨가 이어지겠고요. 한낮기온 18도 안팎을 보이며 따뜻하겠습니다. 오늘 조업활동하기도 좋겠습니다. 시정도 좋고요. 제주도 전해상에서 물결이 1.5m로 잔잔하게 일겠습니다. 당분간 맑은 날씨 속에 기온은 점점 더 올라서요. 목요일에는 제주시의 기온이 23도까지 오르겠습니다. 날씨였습니다. 날씨였습니다.